ওটা দরজা জানালা আটাও, আটাও, আটাও। এখন বিল্ডিং অইবো না, কেনাটা কে যাই? বিল্ডিং অইবা। বিল্ডিং মতই মিয়া তুলবা। মতই মিয়া বড় বাড়ি দিবা নাম বিল্ডিংয়ের। কই? ইয়া মাবুদ, বাউতে পাগল অই গেলা কেনে? বারোইতে সময় লাগে না নি? রেডি আধা ঘন্টা, আধা ঘন্টা। তোমার লাগি আধা ঘন্টা আগে অপেক্ষা করি, এখন আবার গেলাম ভিতরে। দরজা জানালা লাগাইতে গিয়া যাও। লাগাইলা না তুমি কষ্ট করি, লাগাও। অন্য খবর জলদি বার হইছে। জলদি লাগাইতা। কিতা যে আরম্ভ করো তুমি জানি, বুঝছো নি? ও কইবা, খালি চুলটা বান্ধায়। চুল বান্ধার লগে আরো কতটা কুফা কাফা বান্ধা বারাইবা। আচ্ছা, অত পাগল হইছো কিতার লাগি, যেটাই করি? পাগল হইছি কিতার লাগি, বুঝছো না নি গো সোনা ধন, বুঝছো না? আনামত গাঁও খালি। গাঁর সব মানুষ কেনাডা পাড়ি দিলাইছে। মতই মিয়া কিতা অনো একলা টেটে করতা নি? এখন অনো ঠান্ডা মাথায় আমি দিলা কই। তোমার আব্বাজানরে বুঝাই কইবায় গিয়া। বলে, "কিতা করবায় রে আব্বা? তাইন যে জাগাত লগ লইছইন কেনাডা এই থাকি। জমিন নাইলে দুই কার বেচো, বেচ্চা, তাইনরে কেনাডা পাঠাও।" অখান তো কইতা পারবায়। না পারতায় না কেনে কইতা আমার লাগি, আমার খাতিরে? আমার বাপে খালি দিতা, জমি বেচিয়া দিলাইতা। মাই গো মাই, তোমার মুখে যে সুন্দর সুন্দর মাত বার, কত দিতা, কদিন বাদে বাদে অখান করতাম, হখান করতাম, দোকান দিতাম, ব্যবসা করতাম। কুন্তা তো পারছো না আইজ পর্যন্ত, খালি ঘরো বইয়া বইয়া খাইতা, লাউটা বেটা কুনানোর। পপি, তোমাকে ভালোবেসে মুই বিয়ে করেছি, বুঝছো? সব সময় স্বামীকে সম্মান দিয়ে কথা বলবা, স্বামীর সম্মান দেওয়াটা শিখো। শুনো এখন বলি, তুমি গিয়া ঠান্ডা মাথায় কইবায় তোমার বাবারে, বলে, "বাবা, পারবায় কি না এক কথা কও, আমার জামাইয়ে আশা করছইন, বড় খায়েশ করছইন কেনাডা ইতা।" এক কথা, অত বেশি মাতার দরকার আছে ন, সিম্পল কথা কইবায়। ও আচ্ছা, অখন বুঝছি, অত আহ্লাদ করি কেনে কও আইজ বাপর বাড়ি লইয়া যাইতা, আর নাইলে তো খালি মাসর মাস যাইগি, যাইবার কথা কও না, মুখে একবারও আয় না। ও আল্লাহ, কানাডা যাইতায় নি? হুনো, সাফ সাফ কইলাম, আমি পারতাম না আমার আব্বারে ইতা কইতাম, আর আমার আর ই মুখ রইছে না। কইতা না? না। তুমি কইতা না নি? না, আমি পারতাম না তুমি কইতাম। যদি কও না তোমার বাবার টানে আমার টেকার কথা, আমি বিদেশ যাইতাম, ই কথা তুমি কও না, কানাডা যাইতাম, ই কথা কও না, তে আমি এই মুহূর্তে বিষ খাইমু। তো খাইলো না তে। বিষ খাইলিমু তো। খাইলো না তে, তো কিতা অইছে? হ্যাঁ, খাইলিলে শেষ নাই, কাহিনী কেন শেষ নাই? খাওয়ার পরে, বুঝছো নি? জেল হাজত খাটবায়, আমি খাইমু বিষ, আর মাইনষে আসবো কিন্তু পরে, বুঝছো? তোমার উপরে মাইনষে দায়ী করবো তোমারে। কিতার লাগি মরছো, অখানোর লাগি? অয়। ও আল্লাহ, বিদেশ যাওয়ার লাগি মরি গেছো, ইখান মাইনষে হুনিয়া কিতা করবা? আমার কিতা করতো? আচ্ছা, হুনো, তোমারে আমি কই, তোমারে অনুরোধ করি কইরাম। একটা সামান্য জমিন তো বেটার 25 জমিন আছে আমার হউরের। দুই কার জমিন বেচলে কুন্তা আইতো না, কুন্তা বেটার কুনু বাচ্চা কাচ্চা আছে আর? তোমার ভাইয়াইন আছে নি? দিতে কিতা কম দিছইন নি? আর কত দিতা তোমারে? ও আল্লাহ, মানে সামান্য অতখান দিছইন, বুঝছো নি? এখনো বেটার অতখান রইছে, বুঝছো নি? ইতা কুন্তা অইতো নায়। দুই কার জমিন বেচিয়া আমারে ফাটাই দাও। ওই আমার বাপর তো অতখান দিছইন, এখন অতখান রইছে, তোমারে খালি দিয়া যাইতার লাগি। বুঝছি, সবটাই আমি বুঝছি। তোমার লগে মাততে আমার কুনু লাভ অইতো নায়, কুনু ফায়দা অইতো নায়। আমি আব্বার লগে মাতমু। বেটায় আমারে ফুয়ার লাখান দেখইন। আমি যদি কই, বেটায় আমার কথা ফালাইতা নায়, আশা রাখি আমি। আমিও আব্বার গেছে একটা অনুরোধ করমু। আশা করি আমার আব্বা আমার কথা ফালাইতা নায়। কইমু, বাঙ্গারির গেছে তোমারে বেচি দিতে। বাঙ্গারি টাইন বেচতায় নি, ওজনে, ওজনে। লাভ অইতো নায়, লাভ অইতো নায়, লস অইবো। মাত্র 3.5 কেজি ওজনে, বেশি অইতাম নায়। আমি আর পারতাম নায়, বুঝছো নি? এখন তুমি নিজে কাম করো, রুজি রোজগার করো। আর বাপর বাড়ি, বাপর বাড়িও আমি আর যাইরাম না। আর আব্বারে গিয়া আমি কিচ্ছু কইরাম না। তুমি তোমার যাও, গিয়া কামো লাগো। হুনো পপি, তুমি এখন বুঝরায় না, পরে বুঝবায় এই জিনিসটা কিতা আমি কররাম। আমি যে কানাডাত যাইমু, যে টেকা পয়সা রুজি করমু, ইতা দি আরাম আয়েশ কে খাইবো? তুমি। তুমি খাইবায়। দরকার অইলে মনে করো তোমারে নিমু কানাডা, আমার হউররে নিমু কানাডা, হউরর লাগি না কইন্যা একজন দেখমু বুড়া বেটি, বিয়া করাইলিমু, বেটাও সেটেল অই গেলে আমিও সেটেল। হুনোতে, কই যাও? কই যাও? ঘরো যাইরাম। আচ্ছা, আও, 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 বুঝো, বুঝো, তা তো জানা লাগা, হুনো। আবার কিতা বুঝতাম আমি? বুঝো, আমি কই তোমারে। আমার হউরতুন যানগি কানাডা, ধরো আমি যাওয়ার পরে তো হউর যাইবা, তুমি যাইবা। গেলে তো আমরার লাইফটা একবারে সেটেল অই যিবো। আল্লাহ, বেকামা মানুষ গিয়া কানাডা কিতা করতো, অখানও তো আমি বুঝি না। আরে, গিয়া কিতা করমু বুঝো না কেনে? গরু রাখমু, দরকার অইলে গরুর গাই আছে না, আমি গাইর দুধ খিরাইমু, পরে তোমার ভ্যান গাড়ি চালাইমু, রিক্সা চালাইমু। আরে, কামের কি অভাব আছে বিদেশ? ও আল্লাহ, আমি কারে কিতা বুঝাই? বুঝছি, আমি তোমারে আর বুঝাইয়া পারতাম নায়। চলো আব্বার গেছে যাই। অত বুঝলিছো, আমার হউরর কান্দাত লইয়া যাও, বেটার গেছে গেলে যাও, বেটায় বুঝ মানিলিছো না আমার। তুমি থাকো, খাড়া থাকো। ঠিক আছে। লাগাইছো তো? কোন বুঝানি বুঝাইরা? আল্লাহ। কানাডা। আর ইতা ভাঙ্গা বাড়ি ঘর থাকতো না, বিল্ডিং উঠবো, বুঝছো? ওই, ওই, জলদি আও। হ্যাঁ, আও, আটো, চলো। আটো, যাও, তুমি আগে আটো। আল্লাহ, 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 দুই বেটায় আমার বুঝটা বুঝিলে।